วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงพญาผาบ ส่งหนังสือเถิงพญาโกหา พญาจีนใจ๋กับสหายร่วมฮบ หื้อร่วมกั๋นเข้าเมืองเจียงใหม่ เพื่อฆ่าหมู่สยามจาวใต้กับหมู่เจ๊กจีนตังหลาย โดยหื้อพร้อมเพรียงกั๋นในวันแฮม 11 ค่ำเดือน 11 เหนือ ซึ่งตรงกับวันตี้ 18 กันยายน พ.ศ. 2432 คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญาผาบหื้อท่านฟังต่อไป ฝ่ายรัฐบาลสยาม โดยเจ้าโสณบัณฑิต เมื่อกองก๋ำลังละปูนลำปางมาเถิง ก็ออกคำสั่งหื้อพญาผาบมามอบตั๋วภายใน 5 วัน นับจากวันประกาศ คือประกาศวันตี้ 15 กันยายน พ.ศ. 2432 ฝ่ายพญาผาบเมื่อได้ฮับฮู้คำสั่ง ก็ได้ประกาศฮับสมัครคนล่ำคนสัน ตี้พร้อมจะออกสู้กับหมู่จาวใต้ โดยหื้อไปลงเส้นตี้วัดฟ้ามุ่ย หมู่สมังเคิ้มตังหลาย ก็ปากั๋นไปลงเส้นได้ 2,000 กว่าคน ณ ตี้หั้น ณ ตี้วัดฟ้ามุ่ย หลังจากลงเส้นกั๋นวันตี้ 15 วันตี้ 16 ครูบานาลตะก็ทำพิธีหื้อกู้คนดื่มน้ำสัจจะ สาบานว่าจะร่วมฮบจ๋นสำเร็จ แล้วก็อาบน้ำมนต์ปลุกเสกคาถาคาม สักก๋างกระหม่อมด้วยคาถาตั๋วเมืองว่า วะสะสะ เป๋นตั๋ววะกับตั๋วสะสองห้องกั๋นกู้คน เพื่อหื้อมีความฮึกเหิมว่าอั้น พร้อมกั๋นนะแนะกั๋นว่าวันตี้ 17 ถ้าได้ยินเสียงก๋องหลวง หื้อมาชุมนุมกั๋นตี้บ้านพญาผาบสันป่าสักหลวง แล้วจะยกก๋ำลังเข้ามาตั้งค่ายอยู่ตี้หน้าวัดเกต ว่าอั้น คราวนี้จักกล่าวเถิงบ้านเมืองสันฐาน สองฝั่งแม่น้ำปิงในสมัยนั้น หื้อท่านผู้ฟังได้นึกภาพออกว่ามันเป๋นจาใด ตั้งแต่เจ้ากาวิละเข้าครองเมืองเจียงใหม่ ตี้ฟากน้ำปิงฝั่งตะวันตก ตั้งแต่ศรีดอนชัยจ๋นเถิงเจดีย์กิ่ว ถือเป๋นตี้ของเจ้าตึงหมด ตี้จวนผู้ว่าปัจจุบันเป๋นต้าแปสำหรับขนส่งสินค้าของเจ้ากับหมู่จาวเมืองเจียงใหม่เต้าอั้น แขกเจ๊กจีนฝรั่งบ่หื้อใจ๊ต้านี้ หนตางจากประตู๋ต้าแปจ๋นเถิงต้าแป ก็เป๋นตี้ตั้งบ้านเฮือนของเครือญาติเจ้า ซึ่งเป๋นคนเมืองตี้อพยพมาจากป่าซางกับหมู่ลำปางเต้าอั้น ส่วนฟากตะวันออกของแม่น้ำปิง จะเป๋นตี้อยู่ของหมู่ต่างชาติตังหลาย เริ่มตั้งแต่ต้าสะตอย ก็จะเป๋นชุมชนกุลีจาวจีน ซึ่งอยู่กั๋นหนาแน่นมาก มีต้าจอดเฮือแปของหมู่เขาเอง คือต้าสะตอย ถัดมาเป๋นของหมู่ร้านค้าหมู่ฝรั่ง ยาวมาเถิงหน้าวัดเกต ฝรั่งหมู่นี้จะตั้งร้านฮับซื้อของตังหลายอันเป๋นงาจ๊าง นอแรด น้ำผึ้ง ของป่าตังหลาย ตี้จาวบ้านถ่อแพเอามาขายหื้อ แล้วหมู่ฝรั่งก็จะขนลงแปไปปากอ่าวแม่น้ำเจ้าพระยา ส่งไปขายยังประเทศอังกฤษ ถัดมาจากวัดเกตขึ้นไปตางเหนือ ก็จะเป๋นชุมชนหมู่แขก เขาก็จะเอาเสื้อผ้าจากอินเดียมาขายอยู่แถวนั้น หมู่ต่างชาติเหล่านี้จะมีต้าสำหรับขนถ่ายสินค้า จาวบ้านก็ฮ้องกั๋นว่า ต้าวัดเกต ส่วนหน้าวัดเกตก็จะเป๋นกาดใหญ่ ก๊าขายกั๋นคึกคักมากนัก ณ ตี้หั้น คราวเสิกพญาผาบว่าจะเข้ายึดวัดเกต ทำหื้อหมู่ฝรั่งแขกเจ๊กจี๋น ฟากตะวันออกแม่น้ำปิงตื่นกั๋วกั๋นมากนัก ปากั๋นอพยพข้ามขัวกุลาหรือขัวแขก ไปฝั่งปิงฟากตะวันตก ตั้งแต่วันตี้ 14 กันยายน ปอวันตี้ 15 กันยา เมื่อมีกำประกาศหื้อพญาผาบมามอบตั๋ว และพญาผาบก็เตรียมก๋ำลังเข้าต่อสู้ หมู่เขาก็แตกตื่นกั๋นเป๋นโกลาหล ปากั๋นอพยพเป๋นหมู่ใหญ่ นับได้หลายปันคน ไปแป๋งตูบแป๋งผามอยู่ตี้ประตู๋จ๊างม้อย ลามมาจ๋นเถิงป่าเห้วกู่หลวง ตี้ติดแม่น้ำปิง ซึ่งเดิมแถบจ๊างม้อยหมู่นี้ เป๋นป่าแพะเมืองร้างมาเมินนักแกนั่นเอง เมื่อเขามาตั้งชุมชนอยู่ตี้จ๊างม้อย ก็ได้นำสินค้ามาก๊าขายตี้ป่าเห้วกู่หลวง ซึ่งเป๋นตี้เผาศพของหมู่เจ้าเมืองเจียงใหม่ตี้ผ่านมา และเป๋นตี้เก็บกระดูกแป๋งกู่ไว้กั๋น ณ ตี้หั้น หมู่เขาเหล่านั้นหันเป๋นตี้เป่งเปียงดี ก็เลยนำสินค้ามาขาย ก๊าขายกั๋น หลังจากเสร็จศึกพญาผาบ กาดป่าเห้วกู่หลวงก็ติดเหียแล้ว เจ้าก็เก็บคาถาวางขายสินค้า เป๋นเงินมหาศาลนัก หลังจากเจ้าดารารัศมีได้ฮับอนุญาตหื้อปิ๊กเมืองเหนือได้ในสมัยรัชกาลตี้ 7 เจ้าก็ย้ายกู่หลวงไปไว้ตี้วัดสวนดอกแตน ส่วนป่าเห้วกู่หลวงก็เลยตั้งเป๋นกาดหลวงมาจ๋นเถิงปัจจุบัน ฝ่ายพญาผาบกับหมู่ หลังจากนัดแนะกั๋นเป๋นมั่นเป๋นเหมาะแล้ว ก็แยกย้ายกั๋นปิ๊กบ้านเพื่อเตรียมตั๋วกั๋นตี้บ้าน บ่ากองแยกย้ายออกจากวัดฟ้ามุ่ย ฟ้าฝนก็ตกหนักตั้งแต่บ่ายวันนั้น ท่านผู้ฟังตี้เคารพครับ เสิกพญาผาบกับหมู่สยามจาวใต้จะเป๋นอย่างใดต่อไป ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ของบ่ชอบธรรมโลภอำเอาไว้ เหมือนกิ๋นถ่านก้อนไฟแดง วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ